أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ނޫން، މި އަކުރުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ އޭ. ޤަލަމާއި އެ ޤަލަމުން އެއުރެން ލިޔާ ތަކެތި ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ނިޢުމަތުން ކަލޭގެފާނީ މޮޔައަކު ކަމުގާ ވެވަޑައެއް ނުގަންނަވަމޭ. އަދި ހަމަކަށަވަރުން ނިމުމެއް ނުވާ ދަރުމައެއް ކަލޭގެފާނަށް ހުއްޓޭ. އަދި ހަމަކަށަވަރުން ކަލޭގެފާނު ވަނީ މާތްވެގެންވާ ޚުލްޤުފުޅެއްގެ މަތީގާކަން ކަށަވަރޭ. އަދި ހަމަކަށަވަރުން ކަލޭގެފާނު ވަނީ މާތްވެގެންވާ ޚުލްޤުފުޅެއްގެ މަތީގާކަން ކަށަވަރޭ. މޮޔަވެފާވަނީ ތިޔަބައިމީހުން ކުރެ ކާކުކަން ފަހެ ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެތެ. އަދި އެއުރެންނަށްވެސް ފެންނާނެތެ. ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެކަލާނގެ މަގުން އެއްކިބާވެގެންވާ މީހުން މޮޅަށް ދެނެވޮޑިގެން ވެތެ. އަދި ތެދުމަގު ލިބިގެންވާ މީހުންވެސް މޮޅަށް ދެނެވޮޑިގެން ވަނީ އެކަލާނގެ. ފަހެ ދޮގުކުރާ މީހުންނަށް ކަލޭގެފާނު ކިޔަމަންވެ ވަޑައި ނުގަންނަވާށެ. ކަލޭގެފާނު އެއުރެންނަށް ދުލެއް ދެއްވާނެ ނަމަ ކޮންފަދަހޭ ހިތާ އެކަމަށް އެއުރެން އެދުނޫއެ. އެއީ އެއުރެންވެސް ކަލޭގެފާނަށް ދުލެއް ދިނުމަށްޓަކައި. އަދި ގިނަގިނައިން ހުވާކޮށް ހަދާ، އިހާނާތްތެރިކަން ލިބިގެންވާ ކޮންމެ މީހަކަށް ކަލޭގެފާނު ކިޔަމަންވެ ވަޑައި ނުގަންނަވާށެ. އެއީ ޣީބަ ބުނެ ހަދާ ދެބައޮޑުވަމުން ހިނގާއުޅޭ މީހާއޭ. ހެޔޮކަންތައް މަނާކުރުން ގިނަ، ހައްދު ފަހަނައަޅާފާވާ ފާފަކުރުން ގިނަ މީހާއޭ. ހިތް ހަރު މީހާއޭ. އެހުރިހާ ކަމަކަށް ފަހުގާ ބަފާ ނުކަށަވަރު ދަރިއެކޭ. އޭނާއީ މުދާވެރި އަދި ދަރިން ތިބި މީހަކަށް ވީތީއޭ. ތިމަން ރަސްކަލާނގެ އާޔަތްތައް އޭނާޔަށް ކިޔާ ދެއްވާ ހިނދު އޭނާ ބުނެތެ، ތިޔައީ އެވޭލާ މީހުން ދައްކާ އުޅުނު ފުލޯކު ވާހަކަތަކެއް. ނިކަން ހުރެ އޭނާގެ ނޯށްމަތީގާ ތިމަން ރަސްކަލާނގެ ފާހަގަ ލައްވާ ހުށީމެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެން އިމްތިޙާނު ކުރެއްވީމެ. ތިމަން ރަސްކަލާނގެ ބަގީޗާގެ އަހުލުވެރިން އިމްތިޙާނު ކުރެއްވި ފަދައިންނޭ. އެއުރެން ހެނދުނު ހެނދުނާ މޭވާ ބިންނާނޭ ކަމަށް ހުވާކުރި ހިނދޭ. އަދި އެއުރެން އިސްތިސްނާއެއް ނުކުރެތެ. އެބަހީ އިންޝާ ﷲ އޭ ނުބުނެތެ. ފަހެ އެރޭ އެއުރެން ނިދާފާ ތިއްބާ، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ބަލާއެއް އެ ބަގީޗާގެ މައްޗަށް އައެ. ދެން އެ ބަގީޗާގެ ގަސްތައް އަނދާ، ކަޅު އަނދިރި ރޭގަނޑެއް ފަދައިން ވިއެ. ފަހެ އެއުރެން ހެނދުނު އެކަކު އަނެކަކަށް ގޮވާ ހެދޫއެ. ތިޔަބައިމީހުން އިންދި ތަކެތީގެ މޭވާ ބިންނަން ތިބިނަމަ، ދަނޑުތަކަށް ހެނދުނާ އަވަހަށް ހިނގާށެ. ފަހެ އެއުރެން ސިއްރު ސިއްރުން ވާހަކަ ދައްކަމުން އެތަނަށް ދިޔައޫއެ. މިއަދު ތިޔަބައިމީހުންގެ ގާތަށް އެ ބަގީޗާއަށް އެއްވެސް މިސްކީނަކު ވަނަދީގެން ނުވާނެތެ. އަދި ފަޤީރުންނަށް ނުދިނުމަށް ކުޅަދާނަކަން ލިބިގެންވާ ކަމަށް ހީކޮށް، އެކަމުގެ ޤަޞްދުގާ ހެނދުނާ އެއުރެން ދިޔައޫއެ. ފަހެ އެއުރެންނަށް އެ ބަގީޗާގެ ގަސްތަކަށް ޖެހިފާވާ ޙާލު ފެނުނު ހިނދު އެއުރެން ބުނޫއެ، ހަމަ ކަށަވަރުން ތިމަންމެންނީ މަގު އޮޅިގެންވާ ބަޔަކީމުއެ. އަދި ކިއެއްތަ، ތިމަންމެންނީ އެ ބަގީޗާގެ މޭވާތަކުން މަޙްރޫމް ވެގެންވާ ބަޔަކީމުއެ. އެއުރެންކުރެ އެންމެ ބުއްދިވެރި މީހާ ބުންޏެ. ތިޔަބައިމީހުން ﷲ ހަނދުމަކޮށް، ތަސްބީޙަ ނުކިޔަނީ ކީއްވެހޭ ތިމަން ތިޔަބައިމީހުންނަށް ނުބުނަން ހެއްޔެ؟ އެއުރެން ބުނޫއެ، ތިމަންމެންގެ ވެރި ރަސްކަލާނގެ ހުސްޠާހިރުވަންތަކަމާއެ، ހަމަ ކަށަވަރުން ތިމަންމެން ވީ އަނިޔާވެރިން ކަމުގައެ. ފަހެ އެއުރެން އެއްބަޔަކު އަނެއްބަޔަކާ ކުރިމަތިލާ، އެއްބަޔަކު އަނެއްބަޔަކަށް މަލާމާތް ކުރެތެ. އެއުރެން ބުނޫއެ، އޭ ތިމަންމެންނަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާއެ. ހަމަ ކަށަވަރުން ތިމަންމެން ވީ ފުރެދުމުގާ ހައްދު ފަހަނަ އަޅާފާވާ ބަޔަކު ކަމުގައެ. އަޅަމެންގެ ވެރި ރަސްކަލާނގެ އޭގެ ބަދަލުގާ އެޔަށްވުރެ ހެޔޮވެގެންވާ ނިޢުމަތެއް އަޅަމެންނަށް ދެއްވާފާށޭ. ހަމަ ކަށަވަރުން ތިމަންމެން ވަނީ ތިމަންމެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް އެދި އެދި ތިބޭ ބަޔަކު ކަމުގައި. ޢަޛާބު ހުރީ އެފަދައިންނޭ. އަދި އާޚިރަތުގެ ޢަޛާބު އެޔަށްވުރެ މާ ބޮޑުކަން ކަށަވަރޭ. އެކަން އެއުރެންނަށް އެނގޭނެ ނަމައޭ. ހަމަ ކަށަވަރުން ތަޤްވާވެރިންނަށް އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގާ ނިޢުމަތުގެ ސުވަރުގެތައް ވޭ. ފަހެ ތިމަން ރަސްކަލާނގެ ކިޔަމަންތެރި މުސްލިމުން ކާފިރުވި ކުށްވެރިންނާ އެއްފަދަ ކުރައްވާނޭ ހެއްޔޭ؟ ތިޔަބައިމީހުންނަށް ތިޔަ ތިބީ ކީއްވެފާ ހެއްޔޭ؟ ތިޔަބައިމީހުން ތިޔަ ޙުކުމް ކުރަނީ ކޮންފަދަޔަކުން ހެއްޔޭ؟ ނުވަތަ ތިޔަބައިމީހުން އެ ފޮތުން ކިޔަވާނޭ ފޮތެއް ތިޔަބައިމީހުންނަށް ވޭ ހެއްޔޭ؟ ހަމަ ކަށަވަރުން އެ ފޮތުގާ ތިޔަބައިމީހުން އިޚްތިޔާރު ކުރަން ބޭނުން ގޮތްތައް ވޭ ހެއްޔޭ؟ ނުވަތަ ޤިޔާމަތް ދުވަހާ ޖެހެންދެން ކަށަވަރުވެ ދެމިއޮންނަ ޢަހުދުތަކެއް ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ތިޔަބައިމީހުންނަށް ވަނީ ހެއްޔޭ؟ ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން ޙުކުމް ކުރާ ގޮތްތައް ހުރީ ހަމަ ތިޔަބައިމީހުންނަށޭ. ކަލޭގެފާނު އެއުރެންނާ ސުވާލު ކުރައްވާ ބައްލަވާށޭ. އެއުރެން ކުރެ އެކަމަށް ޖާމިނުވާހުށީ ކާކު ހެއްޔޭ؟ ނުވަތަ އެއުރެންނަށް ބައިވެރިންތަކެއް ވަނީ ހެއްޔޭ؟ އެއުރެންނީ ތެދުވެރިން ކަމުގާ ވާނަމަ، ފަހެ އެއުރެންގެ ބައިވެރިން ގޮވައިގެން އެއުރެން އަންނަހުށިކަމެއް. ކަންތައްތައް ބޮޑުވެދާ ދުވަސް، އެބަހީ ޤިޔާމަތް ދުވަސް ހަނދުމަކުރާށޭ. އެދުވަހުން އެއުރެންނަށް ސަޖިދަ ކުރުމަށް ގޮވާލައްވާނެތެ. ފަހެ އެއުރެންނަކަށް އެކަމަކަށް ކުޅަދާނަވެގެންނެއް ނުވާނެތެ. އެއުރެން ތިބޭހުށީ އެއުރެންގެ ލޯތައް ތިރިވެ، އެއުރެންގެ މައްޗަށް ނިކަމެތިކަން ވެރިވެފައި. ހަމަ ކަށަވަރުން އެއުރެން ސަލާމަތުން ތިބިއިރު ސަޖިދަ ކުރުމަށް ގޮވާލައްވާ ކަމުގާވި. ފަހެ މި ޤުރުއާން ދޮގުކުރާ މީހުން ކަލޭގެފާނު ތިމަން ރަސްކަލާނގެއަށް ދޫކޮށްލައްވާށޭ. އެއުރެންނަށް ނޭނގޭނޭ ގޮތުން ޢަޛާބުގެ ތެރެއަށް ތިމަން ރަސްކަލާނގެ އެއުރެން ނިކަން ހުރެ ގެންދަވާ ހުށީމެ. އަދި އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ލަސްކުރައްވަމެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ރޭވެވުން ގަދަފަދަވެގެންވޭ. ނުވަތަ އެއުރެންގެ ކިބައިން އުޖޫރަޔަކަށް ކަލޭގެފާނު އެދިވަޑައިގަންނަވަނީތޯއޭ؟ ފަހެ އެއުރެން އެ އުޖޫރަ ދޭން ޖެހުމުގެ ސަބަބުން އެއުރެންނަށް ބުރަކަމެއް ލިބެނީތޯއޭ؟ ނުވަތަ އެއުރެން އެއިން ލިޔުމަށް އެއުރެންގެ ގާތުގާ ޣައިބުގެ ޢިލްމު ވަނީ ހެއްޔޭ؟ ފަހެ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙުކުމްފުޅަށް ކަލޭގެފާނު ކެތްކުރައްވާށޭ. އަދި ބޮޑުމަހުގެ އެކުވެރިޔާ، އެބަހީ ޔޫނުސްގެފާނު ފަދައިން ކަލޭގެފާނު ވެވަޑައިނުގަންނަވާށޭ. އެކަލޭގެފާނު ބޮޑުވެގެންވާ ހިތާމާގާވާ ޙާލު ދުޢާ ކުރެއްވި ހިނދުގައި. އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ފޮނުއްވި ނިޢުމަތެއް އެކަލޭގެފާނާ ހަމަޔަށް ވާޞިލު ނުވިނަމަ، އެކަލޭގެފާނަށް މަލާމާތް ލިބިގެންވާ ޙާލު މަހުގެ ބަނޑުން ކަނޑުގެ އައްސޭރިއަށް އެކަލޭގެފާނު އެއްލާލެއްވީހެއް. ދެން އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެކަލޭގެފާނު ޚިޔާރު ކުރެއްވި. އަދި ޞާލިޙް އަޅުންގެ ތެރެއިން އެކަލޭގެފާނު ލެއްވި. ކާފިރުވި މީހުން ޤުރުއާނުގެ އަޑު އެހި ހިނދު، އެއުރެންގެ ބެލުންތަކުން ކަލޭގެފާނު ކައްސުވާލާ ވައްޓާލުމާ ގާތްކުރެތެ. އަދި އެއުރެން ބުނެތެ، ހަމަކަށަވަރުން އެކަލޭގެފާނީ މޮޔައެކޭ. ޢާލަމްތަކަށް ހަނދާންކޮށްދިނުމެއް ކަމުގާ މެނުވީ އެ ޤުރުއާން ނުވޭ.